إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله الله بالهدى ودين الحق ليظهره على الدين كله ولو كره الكافرون. ލޮބުވެތި މުސްލިމު އަޚުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މި ރޯދަމަހު މި މިސްކިތުގަ ސިލްސިލާކޮށް މިގެންދެވޭ ދަރުސްތަކުގެ ތެރެއިން މިއަދު އަލިއަޅުވާލުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ނުވަތަ ޙާދިސާއަކީ ވަޙީ ބާވާލައްވަން ފެއްޓެވުން. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ވަޙީ ބާވާލައްވަން ފެއްޓެވުމަކީ އެއީ އިންސާނިއްޔަތުގެ ތާރީޚުގަ ހިނގާފައިވާ އެންމެ މުހިއްމު އެއް ޙާދިސާ. އަދި ކާއިނާތުގެ ވެރި ރަސްކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް، އިންސާނުންނަށް ހިދާޔަތް ދެއްކެވުމަށްޓަކާ ބާވާލެއްވި އެންމެ ފަހުގެ ފޮތް، ކީރިތި ޤުރުއާން ބާވާލައްވަން ފެއްޓެވުމަކީ އެއީ ޙަޤީޤަތުގަ ކުޑަކަމެއް ނޫން. އަދި އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު މި ކިޔަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު ސީދާ އެކަލާނގެ ފަރާތުން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފައިވާ މި ބަސްފުޅު ބާވާލައްވަން، ދުނިޔެއަށް ބާވާލައްވަން، އިންސާނުންނާ ހަމަޔަށް ފޯރުކޮށްދޭން ފެށުނު ޙާދިސާ. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރަސޫލުކަމަށް ފޮނުއްވުމުގެ ކުރިން 40 އަހަރު މައްކާގަ އެކަލޭގެފާނުގެ ރަށްކޮޅުގަ ހޭދަކުރެއްވި. 40 އަހަރު ވުމާ އެކީގަ އެކަލޭގެފާނަށް ވަޙީ ބާވާލެއްވުނީ. އޭގެ ކުރިން ވަޙީއަށް ތައްޔާރު ކުރެއްވުމަށްޓަކާ އެކަލޭގެފާނަށް އިތުރު ކަންތައްތަކެއް ނުވަތަ އެކަލޭގެފާނުގެ ކިބަފުޅުން އިތުރު ކަންތައްތަކެއް ނުވަތަ އާދަޔާ ޚިލާފު ކަންތައްތަކެއް ފެނިގެން ދިޔަ. އޭގެ ތެރެއިން އެއްކަމަކީ އެއީ އެކަލޭގެފާނަށް ރޭގަނޑު ހުވަފެންފުޅުގަ ފެންނަ ކަންތައްތައް ހެނދުނު ވާއިރު ނުވަތަ އޭގެ އަނެއް ދުވަހު ޙަޤީޤަތަކަށް ވެގެން ދިޔުން. އާދެ، އެކަލޭގެފާނަށް ވަޙީ ބާވާލެއްވުން ފެއްޓެވުމުގެ ގޮތުން އެކަމަށްޓަކާ އެކަލޭގެފާނު ތައްޔާރު ކުރެއްވުމުގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރެއްވި ކަމެއް ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފައިވަނީ. އަދި ރޭގަނޑު އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ ހުވަފެންފުޅުތައް ހެނދުނު ވާއިރު ތެދުވެގެން މި އަންނަނީ، ތެދު ޙަޤީޤަތަކަށް ވެގެން މި އަންނަނީ. މިސާލަކަށް، ހުވަފެންފުޅުގަ ފެނިވަޑައިގަންނަވަނީ މާދަމާ ވާރޭ ވެހޭނެ ކަމަށް. ދެން އަނެއް ދުވަހު ހަމަ ވާރޭ ވެހިގެން އަންނަތަން އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ އެކަހަލަ ގޮތަކަށް. ހަމަ އެގޮތަށް މިސާލަކަށް މިވެނި މިވެނި ގާފިލާއެއް މާދަމާ މައްކާޔަށް ވަންނާނެ ހުވަފެންފުޅުގަ ފެނިވަޑައިގެންފި ކަމުގަ ވާނަމަ، އޭގެ އަނެއް ދުވަހު އެކަންތައް ޙަޤީޤަތަކަށް ވެގެން މި އަންނަނީ. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުން އަދި ޞަޙާބީ ބޭކަލުންގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދާ ގޮތުގަ އެ ނަބީކަމުގެ ފުރަތަމަ ޢަލާމާތަކީ އެއީ އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ މި ހުވަފެންފުޅުތައް ޙަޤީޤަތަކަށް ވެގެން ދިޔުން. އަދި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ މިގޮތަށް ވަޙީ ބާވާލުމުގެ 6 މަސް ދުވަސް ކުރިން މިގޮތަށް ކަންތައް މެދުވެރިވާން ފަށާފި. އޭގެ މާނައަކީ 6 މަސް ދުވަސް ވަންދެން މިގޮތަށް ކަންތައްތައް މެދުވެރިވުމަށް ފަހުގަ، މިގޮތަށް ހުވަފެންފުޅުތައް އެކަލޭގެފާނަށް ފެނިވަޑައިގަތުމަށް ފަހުގަ ދެން ވަޙީ ބާވާލައްވަން ފެއްޓެވުނެ. އަދި ހަމަ އެގޮތަށް ވަޙީ ބާވާލައްވަން ފެއްޓެވުމުގެ ކުރިން އެކަލޭގެފާނަށް ކުރިމަތިވި ނުވަތަ އެކަލޭގެފާނުގެ ކިބަފުޅުން ފެނިވަޑައިގެންނެވި އަނެއް ކަމަކީ، އެއީ އެކަލޭގެފާނު އެކަނި ވަގުތުތައް ހޭދަކުރެއްވުމަށް ލޯބި ކުރެއްވުން. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު އެކަނި އިންނަވާ، އެކަނި އިންނަވާ އަޅުކަން ކުރުމަށް އެކަލޭގެފާނުގެ ހިތް ޖެއްސުވި. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، އެކަމަކީ އެކަލޭގެފާނަށް ލޮބުވެތިކަން ބޮޑު ކަމެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވެވި. އެހެން އެކަލޭގެފާނު އުމުރުފުޅުން 40 އަހަރާ ގާތްވުމުން، ގާތްގަނޑަކަށް ޢިލްމުވެރިން ވިދާޅުވަނީ، އޭގެ 3 އަހަރު ކުރިން ފެށިގެން، 40 އަހަރު ވުމުގެ 3 އަހަރު ކުރިން ފެށިގެން، އެކަލޭގެފާނު މިގޮތަށް އެކަނި ވަގުތުތައް އަޅުކަމުގަ ހޭދަކުރެއްވުމަށް ލޯބިކުރައްވަން ފެއްޓެވިއޭ. އެގޮތުން މައްކާގެ ޖަބަލު ނޫރޭ ކިޔާ ފަރުބަދަ، ނޫރު ފަރުބަދައޭ މި ކިޔާ ފަރުބަދަ، އެ ފަރުބަދާގަ ހުންނަ ޙިރާއޭ ކިޔުނު ހޮހޮޅާގަ އެކަލޭގެފާނު ކޮންމެ އަހަރެއްގެ ވެސް ރަމަޟާން މަހުގެ ދުވަސްތަކާ ރޭތައް އަޅުކަމުގަ ހޭދަކުރެއްވި. ރަމަޟާން މަހުގެ ދުވަސްތައް އަޅުކަމުގަ އެކަލޭގެފާނު ހޭދަކުރައްވަނީ ދުނިޔޭގެ ކަންތައްތަކާމެދު ވިސްނާ ފިކުރު ކުރެއްވުމުގަ، އަދި ކާއިނާތުގެ ކަންތައްތައް ހުންނަވާ ނުވަތަ ކާއިނާތުގެ ޢަޖާއިބުތަކާމެދު ވިސްނާ ފިކުރު ކުރެއްވުމުގަ. އެއީ އެއްގޮތަކަށްވެސް މުޝްރިކުން އަޅުކަން ކުރާ ގޮތަށް ޝިރުކުގެ ތެރެއަށް ވަދެ އެކަހަލަ އެއްވެސް އަޅުކަމެއް ނޫން. ދެން ޢިލްމުވެރިން މެދުގަ ޚިލާފެއް އުފެދިފައިވޭ، އެކަލޭގެފާނު އޭރު ތަބާވެވަޑައިގެންނެވީ ކޮން ޝަރީޢަތަކަށްތޯ؟ އޭގެ ކުރިން، އެކަލޭގެފާނުގެ ކުރިން، ކުރީގެ ނަބީ ބޭކަލުންގެ ތެރެއިން ނަބީ ބޭކަލެއްގެ ޝަރީޢަތަކަށްތޯ ނުވަތަ އެ ކުރީގެ ނަބީ ބޭކަލުން އަޅުކަން ކުރެއްވުމަށް ދަސްކޮށްދެއްވާފައިވާ ގޮތަކަށްތޯ އެކަލޭގެފާނު އަޅުކަން ކުރެއްވި؟ ދެން މީގެ ވެސް އެންމެ ރަނގަޅު ރައުޔެއް ކަމަށް ބެލެވޭ ގޮތުގަ އެއީ އިބްރާހީމްގެފާނުގެ ޝަރީޢަތަށޭ އެކަލޭގެފާނު ތަބާވެވަޑައިގެންނެވި. އެއީ އަޅުގަނޑުމެން އެންމެން އެނގޭނެ ފަދައިން ޙައްޖުވުމާ، ކަޢުބަތުﷲ ގެފުޅު ވަށައިގެން ޠަވާފު ކުރުމާ މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ދަސްވެފަ ވަނީ ނުވަތަ އަޅުގަނޑުމެންނަށް ޝަރުޢު ކުރެއްވުނީ އެންމެ ފުރަތަމަ އިންސާނުންނަށް ޝަރުޢު ކުރެއްވުނީ އެއީ އިބްރާހީމްގެފާނުގެ ޝަރީޢަތުގަ. އެކަލޭގެފާނަކީ ކަޢުބަތުﷲ ގެފުޅު ބިނާ ކުރެއްވި ނަބީއަކީ. އެހެންކަމުން ޢިލްމުވެރިން މެދުގަ ޚިލާފެއް އޮވޭ. އެހެން ނަމަވެސް އެންމެ ރަނގަޅު ގޮތްކަމަށް ބޮޑަށް ބުރަވެވެނީ އެއީ އިބްރާހީމްގެފާނުގެ ޝަރީޢަތަށޭ ނުވަތަ އިބްރާހީމްގެފާނުގެ ޝަރީޢަތުން އަޅުގަނޑުމެންނަށް އަޅުކަން ކުރުމަށް ނުވަތަ އެ ޝަރީޢަތުގަ އަޅުކަން ކުރުމަށް އަންގަވާފައިވާ ގޮތަށޭ އެކަލޭގެފާނު އަޅުކަން ކުރެއްވި. ދެން ރިވާވެގެން އައިސްފައިވާ ރިވާޔަތްތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ އެކަލޭގެފާނު ދިގު މުއްދަތަކަށް ނުވަތަ ގިނަ ދުވަސްތަކަކަށް ޙިރާ ފަރުބަދާގަ އެ ހޮހޮޅާގަ ވަގުތުތައް ހޭދަ ކުރެއްވި. ގެއިން ކާއެއްޗިހި ކޮއްތު ހިއްޕަވައިގެން ވަޑައިގެން ދިގު މުއްދަތަކަށް އަޅުކަން ކުރުމަށް ގެޔަށް އެނބުރި ވަޑައި ނުގެން އެ ނޫރު ފަރުބަދާގަ ވާ ޙިރާއޭ ކިޔުނު ހޮހޮޅާގަ އެކަލޭގެފާނު އަޅުކަމުގަ މަޝްޣޫލުވެ ވަޑައިގެންނެވި. ދެން ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ، ޙިރާ ފަރުބަދަ އެ ހޮހޮޅާގަ، އެ ހޮހޮޅަޔަށް ކަޢުބަތުﷲ ގެފުޅު ފެންނާނެ. އެ ހޮހޮޅާގަ އިންނަ މީހަކަށް ނުވަތަ އެ ފަރުބަދައަށް އަރާ މީހަކަށް، އެ ފަރުބަދަ އަރާ މީހަކަށް ކަޢުބަތުﷲ ގެފުޅު ފެންނާނެ. އެހެން ވެގެންނޭ އެ ފަރުބަދަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚިޔާރު ކުރެއްވި. އެ ފަރުބަދަ ޚިޔާރު ކުރެއްވީ އެހެންވެގެން، އެ ސަބަބަށްޓަކައި. އެއީ މައްކާގެ ވަށައިގެން ބައިވަރު ފަރުބަދަތައް ލެވިފައި ވާއިރު، އެ ސީދާ އެ ފަރުބަދަ ޚިޔާރު ކުރެއްވި ސަބަބަކީ އެއީ ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ. ދެން އެގޮތަށް އެކަލޭގެފާނު މިގޮތަށް ޙިރާ ފަރުބަދާ ހޮހޮޅާގަ އިންނަވަނިކޮށް، ޖިބްރީލުގެފާނު ވަޑައިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އެކަލޭގެފާނުގެ ވަޙީއާގެން ޖިބްރީލުގެފާނު ވަޑައިގެން އެ ވަޙީ އެކަލޭގެފާނަށް ފުރަތަމަ ބާވާލެއްވި. ހަމަ އެގޮތަށް މީގެ އިތުރަށް އެކަލޭގެފާނަށް ވަޙީ ބާވާލަން ފެއްޓުމުގެ ކުރިން އެކަލޭގެފާނުގެ ކިބައިން ފާޅުވި އަނެއްކަމަކީ އެއީ، މައްކާގަ ވާ ގަސްތަކާ ހިލަތައް އެކަލޭގެފާނަށް ސަލާމް ގޮވަން ފެއްޓެވުން. އެ މައްކާޔާ މައްކާގެ ވަށައިގެންވާ ސަރަހައްދުތަކުގަ ހުންނަ ހިލަތަކާ ގަސްތަކާ، އެ އެކަލޭގެފާނު އެކިއެކި ޙާޖަތްތަކުގަ މިސާލަކަށް މައްކާގެ ރަށްބޭރަށް ވަޑައިގަންނަވާ އިރު، އެކަލޭގެފާނު ފެނިވަޑައިގަންނަވާ ނުވަތަ އެ ހިލައެއްގެ ކައިރިން އެކަލޭގެފާނު ވަޑައިގަންނަވާ ހިލަތައް އެކަލޭގެފާނަށް ސަލާމް ގޮވާ ކަމުގަ ރިވާވެގެން އައިސްފައިވޭ. އެކަލޭގެފާނު މަދީނާ ހިޖުރަ ކުރެއްވުމަށް ފަހުވެސް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވޭ، މައްކާގަ ވާ ހިލައެއް ތިމަންކަލޭގެފާނު ދެނެވަޑައިގަންނަވަމޭ، ތިމަންކަލޭގެފާނަށް، ތިމަންކަލޭގެފާނު ރަސޫލުކަމާ ފޮނުވުމުގެ ކުރިން ތިމަންކަލޭގެފާނަށް ސަލާމް ގޮވާލެއްވި، ސަލާމް ގޮވި ހިލައެއް. އެ ހިލަ މިހާރުވެސް ތިމަންކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވައޭ، އެ ހިލަ ވީ ތަނާ، އެ ހިލައިގެ ކަންތައްތައް. އާދެ، މިފަދަ ކަންތައްތަކެއް މި އެކަލޭގެފާނު ކިބައިން ފާޅުވެގެން މިއައީ، ކުރިންވެސް އިޝާރާތްކުރެއްވި ފަދައިން އެ ވަޙީއަށް، ވަޙީ ބާވައިލެއްވުމަށް އެކަލޭގެފާނު ނަފްސާނީ ގޮތުން ވެސް ތައްޔާރު ކުރެއްވުމަށްޓަކައި. އަދި ޙަޤީޤަތުގަ ވަޙީ ބާވައިލެއްވުމަކީ އެއީ ކުޑަ ކަމެއް ނޫން އޭގެ ޛާތުގަ. ރިވާޔަތްތަކުގަ އައިސްފައިވޭ، އެކަލޭގެފާނަށް ވަޙީ ބާވައިލައްވާ އިރު، ކިތަންމެ ފިނިގަދަ ދުވަހެއް ކަމުގަ ވިޔަސް، އެކަލޭގެފާނުގެ ގައިން ދާފޮދު އޮހޮރިގެން ދާކަމަށް. އެއީ އެކަލޭގެފާނަށް އެ ބާވާލެއްވޭ ވަޙީ ބަސްފުޅުގެ ވަރުގަދަ ކަމުން، ބަރުކަމުން. އާދެ، އެކަލޭގެފާނުގެ އުމުރުފުޅުން 40 އަހަރު ވުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ނަބީކަމާގެ މި ފޮނުއްވި. ކުރިންވެސް އިޝާރާތް ކުރެއްވި ފަދައިން ޙިރާ ފަރުބަދަ ހޮޅާގަ އިންނަވަނިކޮށް، ޖިބްރީލުގެފާނު ވަޑައިގެންނެވި. ޖިބްރީލުގެފާނު ވަޑައިގެން އެކަލޭގެފާނަށް ވިދާޅުވި، اقرأ، ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށޭ. ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށޭ. ކަލޭގެފާނު ވިދާޅުވާށޭ، قل އެހެންނެއް ނޫން. اقرأ، ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށޭ. އާންމުގޮތަކަށް ކިޔަވާ ވިދާޅުވުން ނުވަތަ ރީޑިން ނުވަތަ ކިޔުން މި އިޝާރާތް ކުރެވެނީ ލިޔެފަ އޮންނަ އެއްޗެއް ކިޔުމަށް. ނުވަތަ ބުނާށޭ ބުނެފިއްޔާ، ތިމަންނަ މި ބުނާ އެއްޗެއް ބުނާށޭ ބުނުން. އެހެން ޖިބްރީލުގެފާނު ވިދާޅުވުމުގެ ބަދަލުގަ އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވިދާޅުވަނީ، اقرأ، ކިޔަވާ ވިދާޅުވާށޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ما أنا بقارئ. ތިމަންކަލޭގެފާނަކީ ކިޔަވާ ވިދާޅުވާ ބޭކަލަކީމެއް ނޫނޭ. ތިމަންކަލޭގެފާނަކީ ކިޔަވާ ވިދާޅުވާ ބޭކަލަކީމެއް ނޫނޭ. މާނަޔަކީ ތިމަންކަލޭގެފާނަކީ ލިޔަން ކިޔަން ދެނެވަޑައިގަންނަވާ ބޭކަލަކީމެއް ނޫނޭ. ދެން ޖިބްރީލުގެފާނު އެކަލޭގެފާނުގެ ހަށިކޮޅުގަ ހިއްޕަވާ ފިއްތަވާލެއްވި. އަދި އެކަލޭގެފާނަށް ތަދުފުޅުވެގެން ކެތް ނުކުރެވޭ ވަރުވީމާ އެކަލޭގެފާނު ދޫކޮށްލެއްވި. ދެން އެއަށްފަހު އަނެއްކާވެސް ޖިބްރީލުގެފާނު އެކަލޭގެފާނު ވިދާޅުވަނީ، اقرأ، ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށޭ. ދެން އަނެއްކާވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، ما أنا بقارئ، ތިމަންކަލޭގެފާނަކީ ކިޔަން އެނގިވަޑައިގަންނަވާ ބޭކަލަކީމެއް ނޫނޭ. ދެން ހަމަ އަނެއްކާވެސް ޖިބްރީލުގެފާނު އެކަލޭގެފާނުގެ ހަށިކޮޅުގަ ހިއްޕަވާ ފިއްތަވާލެއްވި. އެއަށްފަހު އެކަލޭގެފާނު އަނެއްކާވެސް ދޫކޮށްލެއްވުމަށް ފަހު، އަނެއްކާވެސް ދެންނެވި، اقرأ، ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށޭ. އަނެއްކާވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިންވަނަ ފަހަރަށްވެސް މި ޙަދީޘްފުޅު ކުރައްވަނީ، ما أنا بقارئ، ތިމަންކަލޭގެފާނަކީ ކިޔަވާ ވިދާޅުވާ ބޭކަލަކީމެއް ނޫނޭ. ދެން އެއަށްފަހު ޖިބްރީލުގެފާނު އެކަލޭގެފާނަށް ސޫރަތުލް ޢަލަޤްގެ ފުރަތަމަ ފަސް އާޔަތް ބާވާލެއްވި. އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ފަސް އާޔަތް ދަސްކޮށްދެއްވީ، اقرأ باسم ربك الذي خلق. ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އިސްމުފުޅުން ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށޭ. خلق الإنسان من علق. އެކަލާނގެ ހުރިހާ ތަކެއްޗެއް، އެކަލާނގެ އިންސާނާ އެކަލާނގެއީ ހުރިހާ ތަކެއްޗެއް ހެއްދެވި ރަސްކަލާނގެ. ގަނޑު ލޭކޮޅަކުން އެކަލާނގެ އިންސާނާ ހެއްދެވިއޭ. اقرأ وربك الأكرم. އަދި ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށޭ، ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއީ އެންމެ ދީލަތިވަންތަ ރަސްކަލާނގެ. الذي علم بالقلم، علم الإنسان ما لم يعلم. އެކަލާނގެއީ ޤަލަމުން ލިޔަން އުނގަންނަވާ ދެއްވި ރަސްކަލާނގެ. އިންސާނާޔަށް އޭނާ ނުދަންނަ ކަންތައް އެކަލާނގެ އުނގަންނަވާ ދެއްވި. ދެން ޖިބްރީލުގެފާނު މި އާޔަތްތައް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ބާވާލެއްވުމުން، އެކަލޭގެފާނު ވަރަށް ބިރުފުޅުން ހުންނަވާ، ހިތްޕުޅު ތެޅިތެޅިވާ ޙާލު އެކަލޭގެފާނުގެ ގެކޮޅަށް އެނބުރި ވަޑައިގެން، އަދި އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ޚަދީޖަތުގެފާނަށް ދެންނެވި، زملوني، زملوني. ތިމަންކަލޭގެފާނުގެ ގައިކޮޅުގަ ރަޖާގަނޑު އޮޅުއްވާ ދެއްވާށި، ރަޖާގަނޑު އަޅާ ދެއްވާށި. ދެން ޚަދީޖަތުގެފާނު އެއްވެސް ސުވާލެއް ކުރެއްވުމަކާ ނުލާ، އެކަލޭގެފާނު އެ އެދިވަޑައިގެންނެވި ގޮތަށް ކަންތައް ކޮށްދެއްވި. އެކަލޭގެފާނު ގައިކޮޅުގަ ރަޖާކޮޅު އަޅުއްވާލެއްވި. ދެން އެއަށްފަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކިބައިން އެ ބިރުވެރިކަން ފިލާ ދިޔުމުން ޚަދީޖަތުގެފާނަށް އެކަލޭގެފާނަށް އެ ދިމާވި ޙާދިސާ ކިޔާދެއްވި. އަދި އެކަލޭގެފާނުގެ ފުރާނަފުޅަށް ގެއްލުމެއް ވެދާނެ ކަމުގެ ބިރުވެރިކަން އެކަލޭގެފާނު ހިތްޕުޅަށް އަރާވަޑައިގެންނެވި ކަމުގަ ދެންނެވި. إني أخاف على نفسي. ތިމަންކަލޭފާނު ފުރާނަފުޅަށް، އަމިއްލަ ނަފްސަށް ބިރުވެތިވަމޭ. އަދި ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ އެ ދިމާވި ޙާދިސާގެ ސަބަބުން ކުރިމަތިވި ބިރުވެރި ކަމަކަށް ވެސް ވެދާނެ. ނުވަތަ އެކަލޭގެފާނުގެ ބޮލުގަ އެ އެޅުނު ޒިންމާ، އަދި އުއްމަތަށް، އިންސާނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ރިސާލަތު ބަޔާން ކުރެއްވުމަށް އެކަލޭގެފާނުގެ ކޮނޑުފުޅުގަ އެ އެޅުވުނު ބޮޑު ޒިންމާ، އެ ޒިންމާ އަދާ ނުކުރެވިދާނެތީ އެކަލޭގެފާނު ބިރުފުޅު ވަޑައިގެންނެވި ކަމަށްވެސް ވެދާނެ. އާދެ، ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ވާހަކަ ދެންނެވުމުން ޚަދީޖަތުގެފާނު އެކަލޭގެފާނަށް ދެންނެވީ، ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނަށް ދުވަހަކުވެސް ދެރަގޮތެއް މެދުވެރިއެއް ނުކުރައްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނަށް ދެރަގޮތެއް މެދުވެރިއެއް ނުކުރައްވާނެ. އެހެނީ، ކަލޭގެފާނަކީ ރަޙިމުގެ ގުޅުން ދަމަހައްޓަވާ ބޭކަލަކީމުއޭ. އަދި ކަލޭގެފާނަކީ މީސްތަކުންގެ ބުރަތައް އުފުއްލަވާ ދެއްވާ ބޭކަލަކީމުއޭ. އަދި ޙާޖަތް ޖެހިފައިވާ މީސްތަކުންނަށް ކަލޭގެފާނު އެހީތެރިވެ ވަޑައިގަންނަވަމޭ. އަދި ކަލޭގެފާނު މެހެމާނުންނަށް ކަމޭ ހިއްތަވަމުއޭ. އަދި މީސްތަކުންނަށް ކުރިމަތިވާ ކަންތައްތަކުގަ ހެޔޮ ގޮތުގަ ކަލޭގެފާނު އެމީހުންނަށް އެހީތެރިވެ ވަޑައިގަންނަވަމޭ. އެކަލޭގެފާނުގެ ކިބަފުޅުން އެކަމަނާ ފެނިވަޑައިގެންފާ މިވާ ރިވެތި ޚުލްޤާ، މި ރިވެތި ސިފަފުޅުތައް ބަޔާންކޮށްދެއްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ދެރަގޮތެއް މެދުވެރި ނުވާނެ ކަމަށް، ނުކުރައްވާނެ ކަމަށް ޚަދީޖަތުގެފާނު އެކަލޭގެފާނަށް މި ބަޔާންކޮށްދެއްވާ ހިތްވަރު ދެއްވި. ދެން އެއަށްފަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަނާ އެކަލޭގެފާނާ އެކު މި ވަޑައިގެންނެވީ އެކަމަނާގެ ބޮޑުބޭބެ ވަރަޤަތު ބުނު ނައުފަލްގެ އަރިހަށް. އަދި އެކަލޭގެފާނަށް މެދުވެރިވި ކަންތައްތަކުގެ ވާހަކަ ދެންނެވި. އާދެ، ވަރަޤަތު ބުނު ނައުފަލްއަކީ އެއީ ކުރީގެ ދީންތައް ކިޔަވާ ވިދާޅުވެގެން ހުންނެވި ނަޞާރާ ދީނަށް އުޅުއްވި ބޭކަލެއް. ވަރަޤަތު ބުނު ނައުފަލް ދެންނެވި ތިއީ ނުވަތަ ޖިބްރީލުގެފާނަށް އިޝާރަތް ކުރައްވާ އެއީ އެބޭކަލަކީ، އެއީ މޫސާގެފާނުގެ އަރިހަށް ވަޙީއާގެން ވަޑައިގެންނެވި މަލާއިކަތާއޭ. ހަމަ އެ މަލާއިކަތާއޭ ކަލޭގެފާނުގެ އަރިހަށްވެސް ތިޔަ ވަޑައިގެންނެވި. މިއަދު ތިމަން ކަލޭގެފާނަކީ ނުވަތަ ތިމަންނައަކީ ޒުވާނެއް ކަމުގަ ވީނަމަ ކޮން ފަދަ ހެއްޔޭ؟ އާދެ، ވަރަޤަތު ބުނު ނައުފަލް އޭރު ވަރަށް މުސްކުޅިވެފަ، އުމުރުން ދުވަސްވެފަ ހުންނެވި. އެކަލޭގެފާނު ވަރަޤަތު ބުނު ނައުފަލް މި ދަންނަވަނީ ތިމަންނައަކީ މިއަދު ޒުވާނެއް ކަމުގަ ވީނަމަ ކޮން ފަދަ ހެއްޔޭ؟ އަދި ކަލޭގެފާނުގެ ޤައުމުގެ މީހުން ކަލޭގެފާނު މި ޤައުމުން ނެރެލައްވާ ދުވަހު، މި ޤައުމުން ބޭރުކުރާނެ ދުވަހު، ތިމަންނަ ދުނިޔޭގަ ހުންނާނެ ނަމައޭ. ތިމަންނަ އެ ދުވަހު ދުނިޔޭގަ ހުންނެވި ނަމަ، ކަލޭގެފާނަށް ވަރުގަދަވެގެންވާ ނަޞްރަކުން ނަޞްރު ދޭހުށިކަމެއް. ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބަސްފުޅުން އަޖައިބުވެވަޑައިގެން އެއްސެވި، އެމީހުން ތިމަން ކަލޭގެފާނު މި ޤައުމުން ނެރެލައްވާނެތޯއޭ؟ އާދެ، އޭގެ ކުޑައިރުކޮޅެއް ކުރިން އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ޚަދީޖަތުގެފާނުގެ ދޫފުޅުން އެކަލޭގެފާނު އަޑުއެއްސެވީ އެކަލޭގެފާނު ކިބަފުޅުގަ ހުރި ރިވެތި ސިފަތައް، މެހެމާނުންނަށް ކަމޭ ހިއްތަވާ ބޭކަލެކޭ، ރަޙިމުގެ ގުޅުން ދަމަހައްޓަވާ ބޭކަލެކޭ ކަލޭގެފާނަކީ. ކަލޭގެފާނަކީ މީސްތަކުންނަށް ޙާޖަތް ޖެހިފައިވާ މީހުންނަށް އެހީތެރިވެވަޑައިގަންނަވާ ބޭކަލެކޭ. މި މި ސިފަތައް ހުންނެވި ބޭކަލަކު އެކަލޭގެފާނު އެ ޤައުމުން ބޭރު ކުރައްވާނެ ވާހަކަ ވަރަޤަތު ބުނު ނައުފަލް ވިދާޅުވީމަ އެކަލޭގެފާނު އަޖާއިބު ވަޑައިގެންނެވި. ދެން އެކަލޭގެފާނު ސުވާލު ކުރައްވަނީ، އަޖާއިބުވެގެން ޙަދީޘް ކުރައްވަނީ، ހަމަ ޙަޤީޤަތުގަވެސް، ހަމަ ޙަޤީޤަތުގަވެސް އެމީހުން ތިމަންކަލޭގެފާނު މި ރަށުން ބޭރު ކުރައްވާނެތޯ؟ ދެން ވަރަޤަތު ބުނު ނައުފަލް ވިދާޅުވޭ، ކަލޭގެފާނު ތިޔަ ގެންނެވި ކަހަލަ އެއްޗެއް، ކަލޭގެފާނު ތިޔަ ގެންނެވި ކަހަލަ އެއްޗަކާގެން އައި އިތުރު އެއްވެސް މީހަކަށް ނުވަތަ އެފަދަ ކޮންމެ މީހަކަށް، ކަލޭގެފާނު ތި ގެންނެވި ކަހަލަ އެއްޗެއް ގެނައި ކޮންމެ މީހަކަށް މީސްތަކުން ޢަދާވަތްތެރިވިޔޭ، ދެކޮޅުވެރިވިޔޭ. އެހެން ބުނާނަމަ، އިންސާނީ ތާރީޚުގަ ކަލޭގެފާނު ތިޔަ ގެންނެވި ކަހަލަ އެއްޗެއް ގެނައި ކޮންމެ މީހަކަށް ކުރިމަތިވީ އެމީހެއްގެ ޤައުމުން ޢަދާވަތްތެރިކަމާ ދެކޮޅުވެރިކަމެއް. ދެން އެ ޙާދިސާގެ މާ ގިނަ ދުވަސްތަކެއް ނުވެ، ވަރަޤަތު ބުނު ނައުފަލް ނިޔާވި. އަދި ދުވަސްކޮޅަކަށް ވަޙީ މެދުކެނޑުނު. އެއީ، ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގައި އެ ވަޙީ މެދުކެނޑުމުގެ ފަހަތުގައިވާ އެއް ޙިކްމަތަކީ އެއީ، އެ އެކަލޭގެފާނަށް އެ ޙާދިސާއިން ވަޙީ، ފުރަތަމަ ފަހަރަށް ވަޙީ ބާވާލެއްވުމުން އެ ކުރިމަތިވި ޙާދިސާއިން އެކަލޭގެފާނަށް ކުރިމަތިވެ ވަޑައިގެންނެވި ބިރާ ހާސްކަން އެކަލޭގެފާނުގެ ކިބައިން ދުރުކުރެއްވުމަށޭ. އަދި ހަމައެގޮތަށް އެކަލޭގެފާނު އެނބުރި ޙިރާ ފަރުބަދަޔަށް ދިއުމަށް ޝައުޤުވެރިކަން އުފެއްދެވުމަށްޓަކައި. ދެން ހަމައެގޮތަށް އޭގެ ދުވަސްކޮޅެއް ފަހުން، ވަޙީ މެދުކެނޑުމަށްފަހު ދުވަސްކޮޅެއް ފަހުން އެކަލޭގެފާނު އަނެއްކާވެސް ޙިރާ ފަރުބަދަޔަށް އަޅުކަން ކުރުމަށް ވަޑައިގަންނަވަން ފެއްޓެވި. އެގޮތުން އެކަލޭގެފާނު ޙިރާ ފަރުބަދައަށް ވަޑައިގެންނެވި އެހެން ދުވަހެއްގަ އެކަލޭގެފާނު ފަރުބަދައިން ފައިބާ ވަޑައިގަންނަވަނިކޮށް، އަނެއްކާވެސް ޖިބްރީލުގެފާނު ފެނިވަޑައިގެންނެވި. ޖިބްރީލުގެފާނު ފެނިވަޑައިގެންނެވި އެކަލޭގެފާނުގެ ޙަޤީޤީ ސޫރަފުޅުގަ. ދެން އަނެއްކާވެސް އެކަލޭގެފާނު އެ މަންޒަރުން ބިރުފުޅު ވަޑައިގެން ގެޔަށް ވަޑައިގެންނެވި. ދެން އެއަށްފަހު ޖިބްރީލުގެފާނު އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގެން ސޫރަތުލް މުއްދައްޘިރު ބާވާލެއްވި. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނަށް މި ވަޙީ ބާވާލެއްވުމުން، އެކަލޭގެފާނަށް އެއީ ވަރަށް ބުރަ ކަމެއްކަމުގެ އިޙްސާސް ކުރެވުނު. އަދި އަޅުގަނޑުމެންގެ ކުރިމަތީގަ އަޅުގަނޑުމެން ކޮންމެ ދުވަހު މި ކިޔާ ކީރިތި ޤުރުއާނަކީ، އެއީ ހަތް އުޑުމަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސީދާ އެކަލާނގެ ކަލާމްފުޅު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މެދުވެރި ކުރައްވާ އަޅުގަނޑުމެންނަށް މި ބާވާލައްވާފާ މި އެކަލާނގެ ކަލާމްފުޅު. އަދި އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު މި ކަލާމްފުޅު ކީރިތި ޤުރުއާން ކިޔަވަމުންދާއިރު އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަން ޖެހޭ ނުވަތަ ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެއީ، މި ކިޔަވާ ކަލިމަތައް، އަޅުގަނޑު މި ކިޔާ ކޮންމެ އަކުރެއް، ކޮންމެ ފިއްޔެއް އެއީ ސީދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އައިސްފަވާ ބަސްފުޅުތައް. އެކަލާނގެ އެންމެ ފުރަތަމަ އެ ބަސްފުޅު ސީދާ އެކަލާނގެ ޙަޟްރަތުން ޖިބްރީލުގެފާނަށް އަޑު އިވިވަޑައިގެންނެވި. އެއަށްފަހު ޖިބްރީލުގެފާނު ވަޑައިގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ބަސްފުޅުތައް ބާވާލެއްވި. އެހެން ސީދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅުކަން އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގެ ކޮންމެ އާޔަތެއް ކިޔަވާއިރުވެސް ހަނދާނުގަ ބަހައްޓަން އެބަޖެހޭ. އޭރުން އެ ޤުރުއާން ކިޔެވުމުގެ ޙަޤީޤީ ލައްޒަތު އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރުމަށް ފުރުޞަތު ބޮޑުވެގެންދާނެ. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ކީރިތި ޤުރުއާން ގިނަގިނައިން ކިޔަވާ، އެފޮތަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.